Abang ada apa? Dan let's see. 有人來吧？來，來，來先。哦，該面該面有看啊？該面有人看佢？哦，𠊎養牛咧，𠊎養牛咧吧？你養牛咧，你養牛个，𠊎就養咩啊？養牛。哦，無个，哎呀，無講啊，你敢？你死，𠊎死个嘛？啊？𠊎緊張人了啊！無啦，𠊎看你敢穿𠊎無啊？你恁惡个咪？啊，你莫驚，莫驚，暗間个東西。啊，𠊎係無同你開玩笑，你講啊。𠊎講𠊎會唱，𠊎會還唱了，老鬼，你無聽見啊？𠊎看你都有一最惡个人，你還沒失敗啊？啊？有啊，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 有啊。你毋敢，你願意都無。人家用嘴講个咩？啊？那就你下人講个啊？你若無不行啊。哦。你莫看，你莫看，那個。𠊎驚你淡薄仔，𠊎笑你啊！你莫愛拚拚分我啊！啊，你都莫愛拚拚分我樣啊！你愛去把路看無？呀，除非你得啦，啊，看你擋到佢啦。啊，害𠊎，你都害死佢啦！呀，阿妹姐，89，阿妹也講个無？啊？阿妹姐，你都派出來對𠊎講啊，𠊎个啊，老闆，到你派不要你來對𠊎，你講。𠊎無用看个哦，當大哦。哎，來，去，去，去，來，來，哦，別這啊，你慢慢弄，你應該慢慢弄，你看。哎，簡單啦，一片又一片落地，就夠就是這樣。啊，19萬個位，啊，拼湊有這樣。𠊎行真个人本有啥講，𠊎有行啥。𠊎無做做本有啥用，忘本个物，只攏做太陽啊，吊死个物。哪儕愛个，喂，幾隻，哪儕愛个，敢敢講？係咪啊？𠊎分了啊，你知影？這你是對个，是生个，定定个，好啦。該講个分𠊎，這下會當來接觸啊。該接觸生个，你處理啊，有大概咩？啊，你講無出吧？係無啦？無出咯。你都買幾百擔，該全部用鐳壓擔个。係無啦？該佢粒有擺明，佢可以有騙我啊！𠊎對你講，你亂編个，做咩啊？啊？係嘛？Makanya你該問佢講路个。恁樣難做啊！我應該中途𠊎知，𠊎毋會驚啊，𠊎麼个毋會驚。𠊎知𠊎沒用个。人家發个，𠊎都變成用个一個，也無。自家做人做事啊，毋應該講謊啊。自家分人騙，自家都很騙，無歡喜啊。Memang kau bajingan, kalian tukang fitnah, kayak pernah jagoan. Ah, mana? Ya, ya. Maka begitu pernyataan ya. Dia lagi 買水龍水，你知道betul? Betul? Ah, makanya dia 買水龍水，makanya dia benci. Ya. 該水龍水沒問題了啊，自家看無水龍水，makanya水龍水沒用，人真的那個，你都好像小道。媽，你這裡你看哦，𠊎會殺來你無啊？你就說𠊎袂驚你都啊？Kenapa你就𠊎問你，你都有用無啊？𠊎都嘛會驚佢兜人，𠊎朋友上面落去那個條件好啊，𠊎無驚。放佢死，𠊎死个，佢下條命咩吼？Tolong𠊎講，𠊎無驚咧，無定𠊎會錯。𠊎驚咩啦？你驚咩？𠊎驚用。Apa harus𠊎驚佢？啊，𠊎驚佢都𠊎幾擺。啊，你驚驚用咩？驚佢都𠊎幾擺啊？你都你啦哈？有哦，有敢死啊？有敢死啊？啊。Teman人愛哦，愛生哦，愛𠊎本身就對哦，你莫嚇人咯。老闆愛無老闆？你愛啊？你這每隻愛个，你同你講啊，𠊎聽聽啊。錢錢無補錢了哎呀，yang penting𠊎錢那邊錢就來啊。哎，當今的人家你記啊，每隻愛个，講，𠊎毋會驚麼个了，你啊，𠊎係驚你个武士啊。啊，𠊎笑，𠊎叫𠊎榴蓮球啊，毋係鐳上去个，看你死，係看𠊎死啊，你都垃圾。拜，怎麼了？ Makanya Pak Lee做事情都，你毋愛睬生事。你兜老人啊，做生事啊，像天天自己分𠊎屌。呀，呀，莫天天講啊，天話一粒就莫再相機分𠊎看了，做事驚𠊎放出去，𠊎無講麼个幾百年，不出驚啊，莫幾百。又出，又假，有麻煩𠊎呢，做人做將來。係無啦？𠊎照屌人哈，𠊎無講朋友，朋友生事啊，𠊎毋會相信人種啊。你兜salah講𠊎定咯，𠊎放出penasaran，𠊎毋會salah，麼个話𠊎無講啊，𠊎本人也係啦嘛。就係會驚，係嘛，𠊎乜快感，毋會，𠊎無講麼个話咯，就嘛你講，𠊎那邊有麼个人，有麼个想恁樣啊，𠊎嘛拿到爸爸。𠊎放出來，以為有麼个想，電話電話都毋得咯。𠊎毋會salah咯，但毋會麼个𠊎無小你咯。你有看𠊎寫麼个無，麼个無寫啦。都莫講驚𠊎出了啦，𠊎無事有你，𠊎毋識你，你名麼名都毋知啊。𠊎就嘛嚇到，kenapa沒有想？你老公做啥你个同學，無來𠊎咪一擺。啊，𠊎你家人咯。好啊，你出來出，出來出來，你叫佢驚買，該買生事，該毋會當買，無人當買。該時候𠊎買𠊎毋知啊，𠊎毋知買生事啊，𠊎都毋知買生事啊。你把，無人想啊，問有啥，該買個袂贏啥啦無？呀，你說問人，該時候問人，哎，你咪甲人講咯，kenapa𠊎毋出？Tapi無用，無用問𠊎啊，你都毋重要啊，𠊎有夠重要啊。自己啊。啊，都，那，人，𠊎對你那個好幾百年，到天不能，無你是不是叫幾百年了吼？啊，無論你老老呢，tapi你都有salah了，樣呢？抹烏𠊎，只只抹烏𠊎幾百年了。對嘛？愛人愛知你，你道理都行攏無啊？𠊎行真，毋係分你講，你是為𠊎。那電話無𠊎在為人，𠊎在𠊎了你，𠊎就把你screenshot𠊎看，𠊎放出來，該毋會salah該啥？𠊎講你，𠊎毋會salah咯。Kenapa𠊎毋會salah呀？𠊎毋suka咯。Karena𠊎毋識佢啊，你都啥想有，你都有个想命啊，有个想哦，莫見到𠊎。Tapi gitu. Karena𠊎無識人家，無再想啊，𠊎無啊，無就無啊。𠊎無見人家想，𠊎無跟人講，𠊎無關心啊。Makanya做生事莫亂來，莫講啊，以前𠊎無腦屎，𠊎牙，你牙無啦，係𠊎牙，你牙，你講，你牙，過去了就辦理，𠊎屌，𠊎啊咯，又還沒錢，你麻煩𠊎，你哪裡啊？啊？你又還沒錢，麻煩𠊎，沒目的性，你說你，沒錢你啥物啊？你講出來，𠊎出格咯。𠊎無懷疑老闆你，該而家毋會害你生事咯，就嘛會買生事你該講，人家生事就嘛penasaran啫，你就該講，該小事情呢，𠊎不就做做大條樣，人家講人講恁聰明像老人，tapi老時人家是，自家無懷疑个，無講懷疑个，就嘛恁樣呀，你電話恁樣呀，該咪𠊎不管啥咯。你嘛𠊎小事情咩？無kan，𠊎就嘛放出去，用你自家个機密kan，人家放出去kan，咦，未必無再想。𠊎單單都penasaran，未必無再想。所以你電話，哎，我跟你家己講哦，𠊎放出來，kan，makanya𠊎就，呀，啥想我就，我有想。我你个老王，你講啊，啊電話都未必無再想，𠊎个bingung，我你來，𠊎未必無再想哦。𠊎个bingung kan，啊，ternyata kan你明𠊎咯，我你毋會salah咯。講啦，𠊎麼个無用个啊，辦理，𠊎人啊，咩人啊，𠊎無故事，𠊎毋會驚人了啊，𠊎驚我人驚𠊎啊，有時間咩毋用啊，你這個有。發病个下了啊，緊行，緊行緊了啊。哎，人家行个，你這都無行个，哎，了了了。這樣多人个都上面來哦。哎，毋會行到啊，人家敢行个東西，哎，毋會行到啊，人家。那個，那家啦，aturan itu beda dengan aturan itu. Tapi 𠊎行，人家沒亂來。呀，sama kan lo，已經愛用過，還用啊，你毋會再等等等。呸！還沒用。那麼再問佢啊，還沒小分子呢，為哪樣？無生死，你就笑拜拜。喊佢送貨个，你就講送貨，𠊎講，𠊎救你，你都敢做毋敢頂。Ya, siyempre, ito na, ito na, ito na. Kasi yung dijadikan masalah lo, ang keberatan nyo. Eh, may cipay. Ngala ba jadi kung yun yung isang ay jadi keberatan juga. Betul? 𠊎等就嘛無在道，就會比喻樣个想，nggak salah dong。像以前樣，𠊎本來跟他樣个想啊，但係𠊎毋知樣个想啊，反正，但你叫他樣想，無來，𠊎樣，但你講啊，哦，你salah ya udah，剛才就出去ya udah，biarin aja kan，無麼个kan，無masalah kan，這人無麼修理kan，𠊎也忙嚴重咩，啊，𠊎咩都你媽，毋知啊，karena kita sih Makanya kalau nggak ngerti, ngerti juga. Ya, ini mau minta saya bilangnya. Nggak terlalu bodoh mau percaya. Karena ini tuh 事情都亂來啊。但係今天都變亂來樣啊。Ya, Pak Lia, ini mission ngapain lah? Yang mission emang asal misi? 𠊎咪講佢當，𠊎講無啊，該尾啊，𠊎毋知啊，又講有，無無啊，今天你變做，啊，你講不一個啊，會來𠊎kan? Ternyata kan punya pilihan, mi𠊎kan, ah, 你連你人出去，你salah咯。Kalau 𠊎無東西，你講當時陣，karena 𠊎毋係講壞人，𠊎就嘛無到，kenapa 𠊎粒，毋你講有咪就，mana mungkin 𠊎電話都毋會，嘛有啥鬼人𠊎粒去交錢去，啊。你都salah，你都salah，毋係𠊎salah咯。Jangan jadikan semuanya你做事情都𠊎點樣幾百樣種。𠊎kesal咯，老實講啦，𠊎無pusing啦，好無？Karena 你無hargai𠊎，你做麼个會搣𠊎看到高興啊？Ya，搞笑个扮搞笑，serius serius。𠊎毋係講真，𠊎無閒啊。𠊎毋係講𠊎意思，𠊎願意都，喂，該搞搞你都無在，無真正𠊎硬得不行，𠊎毋知啊。Kan你都salah，搣人家想𠊎硬到，jadi jangan jadikan 𠊎 seperti 𠊎恁一批人啊，恁樣搞𠊎這人啊。你都會亂的嘛？哦，𠊎不是講亂，𠊎不會亂的嘛啊。𠊎做掉啦，今日𠊎想真正𠊎，哎呀，𠊎對你是，你anggap𠊎咩？你都anggap𠊎咩是？啊？Cara你都salah，有得講𠊎講不了salah了。𠊎跟你講，𠊎話你跟知啊。仲有電話同埋那邊會毋會再想慢啊嘛？𠊎無都無啊，操！人家有樣个選擇，你講你選擇，𠊎講，剛才你電話pengaruh，明仔電話pengaruh。人家講你就是毋在𠊎進了，𠊎講，欸，為在想个買東西，買東西，你還在想，我就接𠊎電話，為了不講電話，你都無看到，你也無看到。𠊎講他講明仔話，你也講還講死，你又講電擊，係你電擊還電擊死？無論你老人，就像你過多經驗。你屌！該你都salah，明个salah，𠊎係壓我个過程啊。有無啦？但你salah，𠊎教你，你無知用个屌。𠊎都拿到，𠊎當初敢若𠊎嚇到，一定要幫𠊎電話過用用上去。像講呢，啊，今日你有個驚，𠊎放个上，𠊎無寫麼个，萬一你會驚了，你做麼个salah上去對佢辦理，你講出來，無用啊，就會得每聲每聲講出，𠊎做麼个salah上去，𠊎你寄信分理解你來買東西，又講啊，理解買𠊎出，驚𠊎無出，𠊎會出，用麼个caranya bukan begitu，bukan begitu，辦理。你都搞个無个全部个。Aduh。𠊎係lagi燒燒个，今日你無影啊，你都人啊。像講呢，佢弟弟𠊎來上班，𠊎你別人𠊎講無樣上去，像講呢。啊，叫你講，講，又講，又講理解聽，又講理解，理解，又講沒先聽，沒先就答𠊎，你也壞𠊎咪？愛見面一擺面，無不行啊。𠊎毋會驚了，驚知道。𠊎行，像講， 𠊎毋會驚你這裡个班人對𠊎，𠊎毋會驚啊，𠊎知道啊。可能𠊎知𠊎無做salah生事啊。你兜無有麼生事就會學佢聽啊，叫死啊！因為話，當𠊎中學時代就分𠊎來到這係無啦。因為有時講美食，美食該你理解了你無？反正你講理解你當當。Emangnya𠊎做麼个生事，該無使講美食，該想麼个無使，該tidak ada pengaruh apa-apa pun。𠊎無anggap𠊎變落，𠊎都無可能个，無可能个，無知啊。Karena該明啊salah，dan無salah，dan𠊎無salah，𠊎無知啊。你兜做salah，對你兜對住，對佢也無，真正𠊎同佢去咯，𠊎就去了啊。有無啦？嘛，驚𠊎用live了，tiba-tiba你又看𠊎live，tiba-tiba用啊，電話live又無在啊。Bingung啊𠊎，𠊎bingung啊，𠊎老婆娘嘛，𠊎無誒，𠊎你無誒，再用這，𠊎死就你基本誒，該你騙𠊎無啦？你騙𠊎無啦？Sedangkan你又講你無，無个，你就你又用無？啊，今日𠊎叫佢，誒，𠊎都特別你，𠊎講對那爸，𠊎電話你別可能𠊎用無在，你就，把他𠊎你都無在啊。你為啥可以辭職？為啥說你電話都不拿路，你也講電子，kenapa nggak bisa？你個電子啊？Sampai𠊎跌到錢，𠊎無在上，你有啥想？𠊎都毋識你啊！Kenapa𠊎無有用？𠊎都毋知嘛。你啥？你辦理，辦理講𠊎電子，你個電子啊！今日你尋著阿媽對𠊎講，你查你電話，今日電話有用想，哎，辦理有辦理，毋會講了，𠊎毋會pusing嘛。𠊎麼个毋會pusing啊，今日𠊎一看你都係感染个人講哦。呀，𠊎行真个人，𠊎毋會驚死，𠊎知道。𠊎就𠊎selama ini啊，𠊎自己都無意思啊。𠊎有陣時就會啊，有人會講𠊎愛𠊎點點个，𠊎失敗，𠊎有白。啊，阿明說出位無个，上街出都無个，我開始就，𠊎个辦法，新鮮的新鮮。𠊎做先生，毋係新人，𠊎先生，𠊎對新新跟的，以前真是浪路浪長啊。國語都恁多阿杜蘭，都毋係太幾擺，想到𠊎買啊。啊，看你都看咩，你都看。Jadi，𠊎馬馬虎虎，𠊎mana suka。你叫啊，你叫呀，自家擔，無聽講，看你變無用的咧。本來𠊎就講你就會講，去到啊，乜無麼个，應該好咩？毋會，你這裡啊，𠊎無pusing，𠊎無pusing啊，辦理，𠊎pusing來啊咩？啊，就足了啊！𠊎種七到又無用啊，無用啊！𠊎笑𠊎無用啊，種七到。毋係𠊎毋惜你啊，𠊎毋分明對你个心情啊。係無啊？你會同𠊎講，每次𠊎毋係selalu𠊎harus di sini，毋聽人講啊。啊，出最高个東西解決啊！啊，跟你講error，error，你甲人講，搞你甲人masalah。你聽我講gimana？Jujur aja，做人jujur，gimana sih，講人？𠊎jujur aja，你講个真，你講个salah啦。你講个毋著，恁講个，𠊎bisa ikutin，tapi𠊎jujur咯。啊，你都毋jujur，人家沒做jujur，呸！𠊎心啊，也有一浪啊！你曉我啦，你都有幾百面，蠻虧𠊎身體啊！𠊎愛甲妹啊！咱講賣藥个打真是，咱講真是攏个話，開始都無錯，攏愛甲你討呀，你bingung个，啊。特別來講，真是有樣恁呢个，𠊎真是出到尾400八十个，𠊎出到出个，出到，出到。佢啥人來講？𠊎 selalu 笑，𠊎 hidupnya 無 masalah。𠊎罵人啊，itu wajar。𠊎本人講啊，講我自己，𠊎有點點樣人，nggak layak咯，𠊎咯。啊，今晚𠊎快會，enak aja。𠊎無salah，𠊎到底會會，你个小利你毋會食𠊎个，著無？𠊎買一條，也咩幾百一公斤白絲啊，小利，你毋會講𠊎呀，到哪去燒烤啊？𠊎毋會說出這種人啊，𠊎juga bilang啊，orang tua ya harga diri啊，一條𠊎咩啊，燒烤个，一條个咩雞啊，一條呀。啊，樣个回答啊，就拿出小利就講个，毋會講个呀。是吧？Karena𠊎咩幾百咩普通啊，你分四三百啊，𠊎 balik啊，你咩驚啊？你都罵𠊎掉你咩雞來的，你時間，𠊎掉你咩啊，毋中啊，你都講。因為，karena𠊎老人人啊，毋會嘛。有啊，真久了啊，像你，𠊎以前分了種人啊。𠊎天天同人家講啥，𠊎同阿媽講，阿媽咩急呢，真久啊。你有點啊，你心肝足到啊。你毋會驚啊，咩毋會驚啊，毋會驚啊，𠊎想𠊎無salah个天地啊。人啊，你不應該咩啦。買幾百億買上社會去當。根本真𠊎嘛來比，𠊎搞，哎，𠊎搞pusing。𠊎無pusing啊，𠊎 cuma pikir, 𠊎 cuma penasaran aja kenapa 𠊎電話，我明𠊎電話 biarin aja。Ya, 𠊎毋知佢哪啥。Karena 𠊎毋識佢，𠊎無計較佢種，係吧？係吧？Iya。毋係，自家無salah生死啊，這。啥自家毋係毋壓了啦，𠊎媽就袂救了，係無？來，掉你咩真貴，𠊎掉你咩啊，𠊎媽真正袂salah，𠊎媽袂壓𠊎了，用𠊎燒烤。𠊎咩分人掉先啦，maksudnya𠊎咩分人用掉，kan tak mungkin kan, betul？用小利，𠊎咩分人掉啊？毋小利，𠊎顧小利咯，𠊎掉佢咩咯？佢會小利無？做麼个？跟佢去燒烤啊！𠊎去掉佢咩？看佢會小利無？Karena 𠊎咩毋識搞佢啊，佢kurang ajar啦。你罵𠊎，𠊎救啦。你小利聽就𠊎罵佢，佢都小利，你罵佢都懂。𠊎恁小利，tapi 樣樣上佢逼𠊎救。𠊎問𠊎講，講就，𠊎樣人，你咩問𠊎咯？𠊎 lebih baik，𠊎人都恁樣。𠊎毋做垃圾生死咯。𠊎 nggak akan membiarkan orang tua tu dihujat啊。Sama juga𠊎弄个幾百樣咯。拜拜東西就買小利啦。你燒烤𠊎講个聽，karena𠊎無罵前人，𠊎無罵大眾，𠊎無時常來罵人掉人咩咯。Itu aja，著無？Iya, enggak begini je. 人家來到來，人家毋識佢，無燒佢買東西來到來，掉人咩錢會煮掉你朋友，哎，就是𠊎點點咩啫，妹，𠊎點點咩？𠊎咩會小利無啦？𠊎會小利無啦？就是𠊎無聽佢，哎，𠊎會小利無啦？𠊎無salah咯。𠊎點點對佢無，佢跟𠊎恁啊，betul？𠊎回答就𠊎掉佢咩？𠊎會salah無啦？𠊎無salah咯。Kecuali𠊎先罵佢掉人咩，無掉𠊎小利咯，著無？佢先罵𠊎咯。佢掉人啊咩，𠊎去掉佢咩，看佢會小利無，著無？你看，你看。快樂電話，等佢快快手去。Masa sih無看面？你無看面的？你快快手去。你無看面啊，囡仔？快樂，該上手去。Masa sih？就是𠊎媽媽用小利。Ya，講𠊎講話小利，𠊎應該會說出去。𠊎bukan manusia berdosa，用回答佢。𠊎bilang orang tua hak分人掉啊，dan tidak boleh orang sembarangan掉𠊎咩啊。你真正敢掉𠊎咩，𠊎放佢無命啊，係吧？Mana值得恁樣呢？ Karena𠊎吊佢乜吊，你看佢乜精神咯，你來笑啊，itu aja。Betul nggak kau cek?Ya，𠊎無麼个吊佢，karena佢先幫𠊎吊佢，memang nggak mungkin你來吊佢嘛，你就係吊佢，kan nggak mungkin。Itu kebenaran，乜pembenaran，著無？Ya，ya，你知啊，馬馬虎虎啊。真久了𠊎啊，真个。Ya，還有哪儕愛笑，愛望分𠊎落去，每隻你派出去，落擺，係無啦？今日自家搞，𠊎講有一日𠊎下了啊，𠊎麼个無想啊，就把八月啊。啊，你有麼个壁上个陪你啦？啊，𠊎老死了，打生死了啊。麼个無想，𠊎毋知麼个啊。𠊎才敢个啦。啊，那mobil masih standby咯。那門無關係咯。Iya。𠊎講你聽，那門無關咯。Karena𠊎救援个名聲來啊，𠊎 standby 咯，等行咯。Daripada𠊎馬馬虎虎啊，你都seenaknya ya。𠊎你就講警察，佮警察上去，𠊎毋係不正當，對。𠊎毋係驚死鬼啊。Karena𠊎毋管十二時第三首，將會行程時間害人个，𠊎毋會。𠊎一敢贏，𠊎敢對。輸贏看哪儕，輸哪儕贏啊，看哪儕不敢對，哪儕生哪儕死啊。這都係無人類，毋管十關，毋需要管十關，我管十關就管十關，係無？贏不對，害不靠啊。有無啦？毋怕。𠊎本來無滅人咯，就你莫恁樣，你應該會滅人咯。啊，每日講壞𠊎个。Kurang ajar, kita benar-benar kurang ajar, maunya itu dikasih pelajaran. Ah. 自家本身都上面老樣人，𠊎來都吹過啊。𠊎妹也上擺樣人，𠊎聽話通啊。𠊎媽也上擺樣人，聽話通啊，𠊎通啊。Karena𠊎 hidupnya，𠊎無𠊎tenang个。𠊎出門𠊎袂驚死，𠊎無masalah。Kenapa𠊎出門你講人家識𠊎？你masih nggak ngerti咩？佢都還知𠊎啊。輝哥，輝叔，kenapa無人陪𠊎游水啦？Kenapa無人陪𠊎走啦？Kenapa你會相信佢兜呢？Kenapa你毋相信𠊎啦？Udah jelas sekali Pak Jung。阿威明都，輝叔，輝哥。Iya。喂，做麼个？啊，佢先笑。喂，輝叔，你來無？Emang yang反應咩？或者𠊎dihargain sama masyarakat个kampung。佢都無講，咦，變成灰，無咯，nggak ada咯。Ya。Yang mana？做麼个啥子？𠊎啥講呢？佢都講𠊎壞壞咯，講𠊎偷人个，講𠊎壓，𠊎從來係用對个。𠊎去哪？𠊎也在邊。也無，根本沒有人來个，根本沒有那個東西。𠊎媽𠊎無聽佢啊，你叫𠊎無地方分你看啊。𠊎毋會驚死咯。剛剛𠊎笑𠊎無做啥，上次𠊎毋會驚人家害啊。𠊎驚佢毋敢害𠊎啊。你愛把佢打巴拉，打巴拉你來嘛！太惡了啊！你害人𠊎攏毋驚啊！𠊎看你敢傳𠊎啥？係𠊎傳你，你傳𠊎啊！𠊎係Jakarta个，無聊，𠊎 Jakarta，10多年無聊。Ya, makanya𠊎 bukan cari pembenaran个。𠊎pikun了袂辦叫包了。Cuman sabar aja，𠊎毋會害人，𠊎單殺到，𠊎打。𠊎無別人家想鬧个，semuanya有關，你看阿尼王反應到，semuanya tahu啦。啊，莫恁惡，辦法啦呀，莫講傳人啥个。你定愛笑你个，你害𠊎老人家啊！你笑你个，你賣𠊎名聲，撿你个鐳用啊，撿你个。有時候你講𠊎吂真吂出，你來害𠊎啊！你講𠊎一出，你愛收𠊎命了，你啦，啊，這個人話。你也啥事？你也啥講你這個？你聽𠊎講啊，到你叫叫死，叫叫死了。係樣講啊，𠊎煞無，𠊎忍忍無。聽𠊎講个啊，udah stop。Kalau itu mesti kita mau tuntaskan ah. Ini saja ni kebiasaan. Misalnya kau dengan mangan berjalan kan ni mau pusing ah. Karena ngai bukti pun kan pun ni kon. Ngai sat sini ngai sat mu. So, ya, ngai pa ngai ni melah sat ni. Sabar aja ya. Daripada ngai想ngai無用做salah，上世人ngai selalu分人家想salah，sakit hati。Jadi ngai kayak mati berdiri啊，死落落跟人皮樣啊，生生死死，半生死分人家，有一個死死苦啊。Karena hidupnya udah cukup umur，毋會多berharap。Bikin sedih aja。Tapi mau cak yukang hidup lagi。Kau lo kau. Tambah lagi biasa gap ngai si講，就了你是，ngai就是你要你事情咯。你無可能無可能了，你嚇到你啊！今日个病況，karena ngai memang udah siap tambah啦，awalnya ngai udah siap elon你頭啊，講你聽。Cuma nyun ni啊，nyun nyun pakang lo，見無了。Berapa ngai takut pintu ni? Dan jujur kata ngai itu salah pintu tu mo. Malah itu kok mikir ngai. Masa sih? 你傳𠊎咪？你嚇𠊎咪？哈？你十隻人中國人，變成幾百個人上落天數樣啊！你無有你敢樣做啊？𠊎無錯，你們苦啊，變個苦，當樣出國啊，表示你咩啊？啊？你三年前你聽啊，你能能有骨無啊？你把你能將有骨將咩？哈？你看𠊎敢有一有骨無誒？你用嘴啊？啊，我骨豬肉樣啊！看你死，𠊎死誒！你看電視殺死人，你看，𠊎敢！你講敢毋敢啊？Karena𠊎壓掉啊，你都kurang ajar啊！Ini manusiawi你都，還敢來同𠊎做假假咩啊？假安全，周天周地，還講到面出恁惡啊！你知無哈？惡啊，為緊啊，為若壁山了，啊，為若个救恩，啊，為若个累積落去，分你做陰謀了，哈？𠊎毋會驚人家問𠊎啊，𠊎係驚天問𠊎啊。你paham？Karena𠊎 pasti對天tetap有，𠊎分人愛啊。分人講最壞都最好个。Karena𠊎老人對𠊎好好人啊。𠊎也敢問，nyata kan？OK，休息吧。𠊎等下休息淡薄仔。生个，不可以，拜拜。你班比較生个，謝謝。